పేరు మధుగాని మహేష్ యాదవ్. మా నాన్న మధుగాని ముత్తయ్య యాదవ్. మాది మేడిపల్లి గ్రామం, మేడ్చల్ డిస్ట్రిక్ట్. మా తాతల నుండి ఉందండి ఫాము. మా నాన్నగారు. నేను ఐఎమ్ కంప్లీట్ మై గ్రాడ్యుయేషన్. నేను ఈ ఫీల్డ్లోనే ఉంటాను. ఇది మన దగ్గర వచ్చేసి 150 గొర్రెలు పిల్లలు కలిపి 150 ఉన్నాయండి. ఇప్పుడు మనది వచ్చి నెల్లూరు జుడిపి బ్రీడ్ ఉంది, మాచర్ల బ్రీడ్ పొడేలు ఉంది. ఇప్పుడు ఈ బ్రీడ్ వచ్చేసి ఇవి 2 ఇయర్స్కి 3 టైమ్స్ పిల్లల్ని ఇస్తాయి. ఈ మేకలు వచ్చేసి ఎవ్రీ 6 మంత్స్కి ఒకసారి. బట్ ఇది ఈ పిల్లలు అనేది చాలా జాగ్రత్తగా చూసుకుంటే ఎవ్రీ 4.5 నుంచి 5 మంత్స్లో మన పిల్లలు 12 to 13 kg మటన్ వస్తుంది. ఇప్పుడు మన ఈ పిల్లలు వచ్చేసి మనం బయట ఈ షాపులలో అమ్మకుండా డైరెక్ట్ కస్టమర్ మాకే ఉంటుందండి. ఎవరైనా అవసరం ఉంటే ఇట్లా 2-3 చూపిస్తాము, రేట్ చెప్పేసి అమ్ముతామండి. ఇలా డైరెక్ట్ మీ ఫామ్ దగ్గరకు వచ్చి కొనుక్కోపోతారా? ఫామ్ దగ్గరకు వచ్చి తీసుకోవద్దు డైరెక్ట్. ఓకే. ఎంత ఉంటుందండి మామూలుగా లైవ్ ఇలా అప్రాక్సిమేట్ 10 to 12 kgs వచ్చి అమ్ముతామండి. కొద్దిగా రేట్ చెప్తాము మేము. ఇక వాళ్ళు నచ్చితే తీసుకెళ్తారు, అంటే వాళ్ళ ఇష్టం వచ్చింది తీసుకెళ్తారు. 3 చూపిస్తాము, ఓకే. ఇక సేమ్ రేటు వాళ్ళ ఇష్టం వచ్చింది తీసుకెళ్తారు. ఇలా ఇలా అమ్ముతాం మేము. పండుగ సీజన్లోనే మామూలుగా రెగ్యులర్ కూడా సండే తీసుకెళ్తారా? అది రెగ్యులర్. పండుగ సీజన్ రెగ్యులర్. మొత్తం ఇక షాప్స్కి అయితే అమ్మం, బయట అమ్మం అసలుకి. ఓన్లీ ఫంక్షన్స్ అయ్యే వాళ్ళకి ఇట్లా ఎవరైనా చదువుకునే వాళ్ళకి అమ్ముతామండి. ఎవ్రీ 3 మంత్స్కి ఒకసారి ఫీడింగ్ చాలా మంచిగా చూసుకోవాలండి. చూసుకుంటే మనకి ఇది చాలా లాభం ఉంటుందండి. మన కులం వృద్ధి కాబట్టి దీన్ని ముందుకు నడిపించుకోవాలి. ఎవ్రీ 3 months మందులు పోయాలి వీటికి. మనకు వచ్చేసి ఇందులో 2 ఆవులు ఉన్నాయి. వీటికన్నా పాలు తప్పకపోతే వీటికి పాలు తాపుతాము. ఇప్పుడు మన ఆవుల్లో కూడా ఒకటి ఉంది, 3-4 అదే పాలు ఇస్తుంది. మనం పాలు పిండాము, అదే పిల్లలు తాగుతాయండి. ఇదే అండి, గొర్రె పిల్లలే తాగుతున్నాయి పాలు. గొర్రె పిల్లలే తాగుతున్నాయి, అవి గొర్రె పిల్లలు తాగుతాయి. బట్ మాకు ఇక్కడ ఎలాంటి సబ్సిడీ లేదు. గవర్నమెంట్ ఉంది, మున్సిపల్ కార్పొరేషన్ అయ్యింది. ఇప్పుడు మా గవర్నమెంట్ నుంచి ఏది లేదు సబ్సిడీ. మాకు కొద్దిగా కార్పొరేషన్ అయిందని సబ్సిడీ కూడా అన్ని బ్యాన్ చేస్తారు మాకు. కొద్దిగా అది చూసుకోవాలి. ఏదొకటే మాకు. థ్యాంక్స్ ఫర్ సిబి న్యూస్. ఇప్పుడు ఈ గొర్రెలు మనకు ఎండుకాలం వచ్చిందంటే చాలా కష్టం ఉన్నది. గడ్డితోని మనకు వానాకాలం వస్తేనేమో మంచిగానే ఉన్నది. ఈ ఎండుకాలం నీళ్లు తట్టుకోలేకపోతున్నాం, జాగాలు లేకుండా అయిపోతున్నాయి, పరిశాన్ అయిపోతున్నాం నాయన. వీటితోనే మాకు 3 నెలలకు 10 మందులు పోయాలి, కడగాలి, వీటిని జాగ్రత్త చూసుకోవాలి. మనం ఇవన్నీ చేస్తేనే మనకు లాభం, గిట్టుబాటు ఉంటుంది. మందులు అవి ఇవి ఇవ్వాలి, వీటికి సూదులు ఇవ్వాలి, పురుగు రోగం సూదులు ఇవ్వాలి, గడ్డి రోగం సూదులు ఇవ్వాలి, మందులు ఇవ్వాలి. ఇవన్నీ చేస్తేనే మనకు వర్కౌట్ ఉంటుంది. పొలాలు ఏమైనా ఉన్నాయా? పొలాలు ఏం లేవు సార్. గడ్డి కొనాల్సిందే వీటి మేత. ఇక్కడ మూసి నది పోటీ పోతున్నాం. ఇప్పుడు అక్కడ పొలాలు పోయేపటికి అక్కడ మేపుతున్నాం. ఇదే ప్రాబ్లం ఉన్నది ఇప్పుడు. వీటిని మేపటానికి కూడా ఎవరు మనుషులు కూడా దొరుకుతలేరు. మీరే చూసుకుంటున్నారు? మేమే చూస్తున్నాం. చాలా కష్టం ఉన్నది. ఇక గవర్నమెంట్ హాస్పిటల్కి పోవాలంటే పోసారం వెళ్ళాలి మేము. పోసారం వెళ్తే వరకల్లా ఇక అడిగే ఏం పోతాం రాని ఇబ్బంది అవుతుంది ట్రాఫిక్ దిక్కెళ్ళి. మాకు పోసారం మందులే వచ్చేస్తాయి. మనకు జన్మభూమి మందులు మొన్న వచ్చి పోసిపోయారు. ఓకే, డాక్టర్లు వస్తున్నారా? వస్తారు, పోసారం మేడం వస్తుంది, వచ్చి పోసిపోతుంది. ఓకే. గొర్రెలు ఏంటంటే ఇంటిలో అందరూ చేస్తేనే అవుతుంది. ఇది ఏంటంటే పిల్లకి జ్వరం వచ్చిన తల్లి పాలు ఎండ గొర్రె తిరిగి వచ్చి వారికల్లా పిల్ల పాలు అయితే సుస్సు అవుతుంది. ఇంకోటి ఏంటంటే ఇది పిల్లలని చిన్న పిల్లవాడిని చూసినట్టు చూడాలి. ఇంకోటి ఏంటంటే అంత శుభ్రత ఉండాలి, దొడ్డి అంత పిచికారీ చేసుకోవాలి, మందులు అది ఇది. ఇప్పుడు గొర్రె పిల్ల వచ్చే వారికి మన 2 నెలలు 3 నెలలకి వచ్చే వారికల్లా పురుగు రోగం వచ్చేస్తుంది. దానికి టీకాలు, వ్యాక్సిన్ అన్నీ చేయాలి. అన్నీ చేస్తేనే పిల్లలు మనకి చేతికి వస్తాయి. ఇంకోటి ఫుడ్ వచ్చేసే వారికి పిల్లలకి టైంకి ఫుడ్ ఉండాలి. ఫుడ్ ఉంటేనే పిల్లలు మంచిగా చేతికి వస్తాయి మనకి. దాని దిక్కెళ్ళి మనం ఫామ్ని డెవలప్ చేసుకోవచ్చు. ఇంకోటి ఏంటంటే ఇక్కడ సిటీ అయిపోయిన వాటికి జాగాలు లేకుండా అవుతుంది. ఇంకోటి గవర్నమెంట్ కింద సబ్సిడీ కింద దానాలు ఇస్తారు, అది ఇస్తారు అంటారు, కానీ ఇంతవరకు ఏం రాలేదు. ఇంకోటి ఏంటంటే గవర్నమెంట్ వచ్చేసే వారికి టైంకి మందులు రావు. మేమే తెచ్చి ఈ పురుగొట్టి గొర్రెలు చనిపోవడం వల్ల మేమే ప్రైవేట్లో తెచ్చుకుంటాం మందులు.
ఇంకోటి వచ్చేసి అలాగే ఏంటంటే ఇది ఏదో మా డాడీ చేస్తుండని మేము ఏదో కులం వృత్తితో మేము చేస్తున్నాం. ఇది ఇక వచ్చేసి మాకు ఇప్పుడైతే గొర్రెపోతులు వచ్చేసి ఇయర్కి మార్చేస్తాము. దాని దిక్కెళ్ళి మాకు పిల్లలు మంచిగా పుడుతున్నాయి. ఇప్పుడు అప్పుడప్పుడు చేంజ్ చేస్తూనే ఉంటాము. ఎంతవరకు చదువుకున్నావు చిన్న? నేను ఇంటర్మీడియట్ అండి. ఆపేసావా చదువుతున్నావు? ఆపేసాను. ఆపేసి ఇదే చేస్తున్నావు? ఇదే చేస్తున్నా. ఇదే మాకు పాల బిజినెస్. ఇంకా ఇదే వర్కౌట్ చేసుకుంటున్నాం. మా పని మాకు ఉంది. మా కులం వృద్ధిని చేసుకుంటున్నాము. ఇంకోటి ఏంటంటే గొర్రెపోతులు వచ్చేసి ఇయర్కి మార్చుకోవాలి. మార్చుకుంటే మనకి పిల్లలు మంచిగా పుడతాయి. ఇది మల్లెపల్లికి వెళ్ళి వచ్చినాం ఈ పొడల్ని. అక్కడ వచ్చేసి 14,000 పడ్డది లైవ్. 14,000 పెట్టి తెచ్చాము. ఇది ఇప్పుడు 1.5 year అయింది. ఇంకా తర్వాతకి ఒంగోలు పోయి తెచ్చాను. ఇది ఒంగోలుకి వెళ్ళి తెచ్చాను. ఇది ఇప్పుడు తెచ్చిగిన 6 months అవుతుంది. ఇప్పుడు ఇవి ఉండి 2 years అవుతుంది పొడలు. ఇప్పుడైతే వీటితోనైతే పిల్లలు అయితే మంచిగా ఉన్నాయి. ఇప్పుడు జాగ్రత్త అన్నీ మంచిగా పుట్టినాయి. ఇంకోటి ఏంటంటే పిల్ల గొర్రె వచ్చేసి 3 ఇన్నిందంటే 3 కిలోలు వేసిందంటే పిల్ల మనకి టైంకి పాలు తిండి అన్నీ చూసుకున్నామంటే 4 నెలలు 5 నెలల చేతికి వచ్చేస్తుంది, బేరానికి వచ్చేస్తుంది. ఇంకోటి ఏంటంటే మటన్ రేట్ కింద చాలా అయిపోయింది. ఇంకోటి జీవరాశి దక్కుతలేదు. ఎందుకంటే అడవి లేదు. అడవి లేకపోయే వారికి మటన్ రేటు ఇప్పుడు వచ్చేసి 650 అవుతుంది. ఇప్పుడు లైవ్ రేట్ అయితే 650 ఉంది. ఇక దాన్ని చూసి మేము పిల్ల అంజాదం చూసి మాకు కస్టమర్స్ వస్తారు, డైలీ కస్టమర్స్. ఇట్లా సండే ఏదైనా ఫంక్షన్స్ అయితే వాళ్ళు వచ్చి తీసుకెళ్తారు. మాకైతే ఇప్పుడు మంచిగా ఉంది. ఇప్పుడు కానీ కొద్దిగా రోగాలు వచ్చే టైంలో జర వ్యాక్సిన్ వేస్తూ ఉండాలి. ఇక వేస్తుంటే వర్కౌట్ అవుతుంటుంది. మీరు పెట్టిన దానాకి లాభదాయకంగానే ఉందా? మేము పెట్టిన దానాదాయక అయితే లాభదాయకంగానే ఉంది ఇప్పుడైతే మేము. ఎందుకంటే జీతాలు పన్నులం పెట్టుకుంటే కాని పని ఇది. ఏంటంటే ఇది ఇంటిలో చేసుకుంటేనే, ఇంట్లో కష్టపడితేనే మనకి ఏమైనా గిట్టుబాటు పడుతుంది. లేదు పన్నుల మీద వేస్తే వాళ్ళ మీద అప్ప చెప్తే కాని పని. వాళ్ళు మీద చేస్తారు, వదిలిపెట్టుకుంటారు. మనం ఏంటంటే ఇది మనది కాబట్టి మనం కొద్దిగా జాగ్రత్త ఇంట్రెస్ట్తో చూసుకొని ఈ ఫామ్ నడిపిస్తాం మనము. ఇది ఇది వచ్చేసి మా తాత నుంచి మా డాడీకి వచ్చింది. మా డాడీ నుంచి ఇక మాకు ఇక మేము ఏదో మా డాడీ ఉన్న రోజులు ఇక మేము ఏదో మా డాడీకి కొద్దిగా ఆసరా అవుతున్నాము. ఇక మిగతా పని మేము చూసుకుంటాం. కొద్దిగా వచ్చేసి ఇక పిల్లలకి పాలు పెట్టడము, పిల్లలు గొర్రె వినగానే కొన్ని చీక పెట్టవు, వాటికి పాలు పెట్టాలి, ఆవును వెండి పాలు పెట్టి తాగి ఇవన్నీ చూసుకుంటాం. ఇక థ్యాంక్స్ ఫర్ సిబి న్యూస్. ముందుగా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరికీ థ్యాంక్ యూ వెరీ మచ్. సబ్స్క్రైబ్ చేసుకున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్.